สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบเนาะ มื้อนี้เสียงจะแหบๆ หน่อยเด้อพี่น้อง เป็นหวัดลงคอจักหน่อย ขอโทษขออภัยคันเสียงบ่ชัดบ่เจนเนาะ เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้ลาวพัฒนาออก 2 ทุ่มครึ่งเนาะค่ะ เห็นอยู่นี่ประวัติของ อ.ปอยเปตค่ะ อ.ปอยเปต 89248 เนาะค่ะ ของเพิ่นก็หลุดไป บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้ หลุดค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ ขอโทษขออภัยเอฟซีแทน อ.ปอยเปตเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าเนาะ ก็บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แนวทางมีเข้ามีหลุด เป็นกำลังใจให้กันคือเก่า มาไปตามต่อมื้อนี้มื้อใหม่ค่ะ ไปใหม่กับ อ.ปอยเปต ไปใหม่ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วันที่ 26 เป็นมื้อนี้วันศุกร์ วิ่งรูดค่ะ ของ อ.ปอยเปตเพิ่นให้มาสองตัวเดียววิ่งรูด เด่นๆ เน้นๆ เจาะๆ เนาะ สองตัวสามหางค่ะ 28 21 02 ค่ะ ของ อ.ปอยเปต สามหางสองตัว เน้นท่อกัน ใครจะตามต่อ เอฟซีของ อ.ปอยเปต แคปหน้าจอค่ะ แคปหน้าจอ ลุ้นมื้อแลงค่ะ 2 ทุ่มครึ่ง น้อยๆ แคนๆ ค่ะ ของ อ.ปอยเปต บ่หลาย บ่หลายหาง เบิ้ลบ่มี สามตัวบ่มี วิ่งรูดกับตัวเดียว เน้นสองตัวกับสามหาง น้อยๆ แคนๆ ค่ะ ของ อ.ปอยเปต ใครจะตามต่อแคปหน้าจอค่ะ ลุ้นกันมื้อแลง ตามต่อกับ อ.ปอยเปต วิ่งสองตัวเดียว ไปต่อค่ะ ไปต่อ มาต่อกับรับสายด่วนค่ะ รับสายด่วนค่ะ เอฟซี กราบขอโทษขออภัยวันที่ 24 เนาะค่ะ รับสายด่วน วิ่งรูด สองตัวเบิ้ล สามตัวไม่เข้าไม่เดินเนาะค่ะ 892 84 รับสายด่วน หลุดไปเนาะค่ะ กราบขอโทษขออภัยแทนรับสายด่วนหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้า เดี๋ยวเจ๊ตาให้เบิ่งประวัติสองงวด แต่วันที่ 22 เพิ่นเข้าอยู่ค่ะ รับสายด่วน เข้าไปอยู่วันที่ 22 มาหลุด 24 มาไปใหม่ไปต่อมื้อใหม่ค่ะ มื้อนี้เป็นวันศุกร์ วันที่ 26 แล้ว เก่าหลุดไปก็ใหม่มาเนาะพี่น้อง ลุ้นใหม่ ลุ้นกันต่อ รับสายด่วน กราบขอบบุญขอบคุณรับสายด่วนหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ รับสายด่วน ลาวพัฒนาวันที่ 26 นี่ วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 6 สองตัวสี่หาง 41 40 63 64 เบิ้ลค่ะ 44 66 สามตัวสองหาง 463 414 สองตัวค่ะ เพิ่นเด่นหก เด่นหกตัวเดียว รองสี่ เน้นให้สองหางค่ะ 63 63 กับ 64 สองหางค่ะ เพิ่นเน้นให้ สามตัวมีสองหาง เน้นหางเดียวค่ะ 463 รับสายด่วน กราบขอบบุญขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ แล้วก็ FC ค่ะ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์เจ๊ตา มาเป็นกำลังใจให้เจ๊ตาเนาะค่ะ แล้วก็ FC ใหม่ผู้เพิ่นเข้ามาติดตามเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ถ้ามีผู้มาใหม่มาเพิ่งเห็นครั้งแรกค่ะ เพิ่งเห็นครั้งแรกคลิปนี้ ถ้ามักแนวทาง แล้วก็มักแนวทางลาวพัฒนา มักคลิปนี้ในช่องของเจ๊ตาพารวย ก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ กดกระดิ่งแจ้งเตือนไว้ ไปต่อค่ะ ไปต่อ ไปต่อเป็นของเลขล็อกหนองบัวค่ะ ล็อกหนองบัว 892 48 ล่าง พี่น้อง จับมือกันมา แต่บ่กอดคอกันเนาะ คู่บ่เข้าเนาะพี่น้อง อยู่คนละหม่อง ขอโทษขออภัยค่ะ เพิ่นจับคู่บ่เข้าเนาะ ใกล้ๆ เนาะพี่น้อง ใกล้ๆ เลขล็อกหนองบัว เข้าตัววิ่งรูดทั้งสอง 48 เนาะค่ะ แต่คู่บ่เข้า 22 หลุดไปค่ะ 22 หลุด 24 เข้าวิ่งรูด FC ของเลขล็อกอุดรเป็นจั่งใดน้อ เป็นจั่งใดเนาะ ขอโทษขออภัยแทนเลขล็อกหนองบัวเนาะค่ะ มาไปต่อไปใหม่ค่ะ มื้อนี้เพิ่นให้มาแล้ว ไปใหม่ไปต่อวิ่งรูดค่ะ 3 กับ 1 สองตัวค่ะ สองตัวสี่หาง 36 35 17 18 เบิ้ลค่ะ 33 11 สามตัวค่ะ สามตัวเลขล็อกหนองบัว 318 135 136 ค่ะ วิ่งรูด 3 1 เด่นทอกันค่ะ เด่นเท่ากัน 3 กับ 1 เพิ่นวงกลมไว้ทั้งสองตัวเนาะค่ะ สองตัวเน้นสองหางค่ะ 36 18 สามตัวเน้นหางเดียว 136 แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับเลขล็อกหนองบัวเนาะ เลขล็อกหนองบัว กราบขอบบุญขอบคุณค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาเอา มีเวลาอยู่หน่อยหนึ่ง เอามาให้พี่น้องเบิ่งใส่กัน เบิ่งรับสายด่วนใส่กันกับล็อกหนองบัวเนาะค่ะพี่น้อง แคปหนึ่งได้สอง เอาไปเปรียบเทียบใส่กันพี่น้อง พิจารณาใส่กันเนาะ พิจารณาใส่กันเบิ่ง รับสายด่วน พิจารณาใส่กัน วิ่งรูดผู้หนึ่ง 46 ผู้หนึ่ง 31 รับสายด่วนกับล็อกหนองบัวค่ะ แคปหนึ่งได้สอง เอาไปพิจารณาใส่กันเบิ่ง คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีมื้อแลงกับลาวพัฒนา 2 ทุ่มครึ่ง เป็นวันศุกร์สุดสัปดาห์แล้วเนาะพี่น้อง ให้โชคดีกันทุกคน ให้โชคดีกับลาวพัฒนา ชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เป็นเพียงแนวทางค่ะ มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ เป็นเพียงแนวทางเนาะ ขออภัยหลายๆ คันหลุดไป คันเข้ามาได้ก็ดีใจนำเนาะค่ะ ได้ทำมานก็ดีใจด้วยเนาะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ